ध्याय मात्रै घरलोक ध्याय कोही मात्रै សុំកូនស្រីម្ដងទៀតសុំដាក់កូនស្រីម្ដងអត់ជួយចាំកណ្ដាលដល់ពីនេះបាទមីអើយស្រីមីអើយបាទអរគុណទៀតចេញកណ្ដាលវិញជាទៀតកណ្ដាលក៏សូមបានមកខាងប្រុសទៀតមីអើយហើយត្រៀមញៀនទាំងអស់ទៀតណាឡើងទៅកាន់សោះអរគុណស្រីកាន់អើអូ
Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
sống sâu tí mà tiền sâu tí mà lúc này nằm ra tới là cắn sọ tiền á bà chui sâu tích tiền bộ mong là bố tiền ពីទេវតាអស់លោក